최첨단 기술이 집안 곳곳을 깨끗하게 청소하는 로봇 청소기를 찾고 계신다면 에코백스 T80 옴니 아쿠아 롤러 물걸레 로봇 청소기를 주목하세요. 이 제품은 흡입과 걸레질을 동시에 수행하여 바닥을 뽀송하게 만들어주며 구석구석까지 꼼꼼하게 청소하는 뛰어난 성능이 특징입니다. 사용자들은 청소가 잘 되고 만족스럽다, 물걸레 기능이 특히 좋아서 바닥이 깨끗해진다며 높은 평가를 주셨습니다. 소음이 적고 똑똑한 기능 덕분에 집안일이 훨씬 편리해지며 물걸레와 흡입이 결합된 다기능으로 효율성을 극대화한 이 제품은 집안의 청결을 책임질 최고의 선택이 될 것입니다. 혹시 방금 보신 제품 마음에 드시나요? 지금 바로 더보기 클릭하고 링크 확인해주세요. 감사합니다.